హలో వ్యూయర్స్, వెల్కమ్ టు అవర్ డాక్టర్. డాక్టర్ గారు, నా వయసు 40 సంవత్సరాలు, నా బరువు 75 కేజీలు. నాకు ఎటువంటి ఆరోగ్య సమస్యలు లేవు. పడుకున్నప్పుడు గురక వస్తుంది. ఇది ఏమైనా ప్రమాదమా? వివరించగలరు? మీ ప్రశ్నకు డాక్టర్ గారి సమాధానం. సో మీరు 40 ఇయర్స్కి మీకు గురక వస్తుంది అంటే అది ప్రమాదమా అనేది మనం ఇప్పుడే చెప్పలేము. దానికి చాలా పరీక్షలు చేసి చూస్తేనే తెలుస్తుంది. కానీ ఫస్ట్ మాకు ఇక్కడ ఏం కావాలి అంటే, ఏం పని చేస్తారు మీరు? కూర్చొనే పని చేస్తారా? బాగుంటుందా ఫిజికల్ యాక్టివిటీ? మీకు చాలా తక్కువ ఫిజికల్ యాక్టివిటీ ఉంటుందా? అది చూసుకోవాలి. మీరు డైలీ ఎక్సర్సైజెస్ చేస్తారా? మీరు మీ హైట్ కంటే అధిక బరువు ఉన్నారా? మీ BMI ఎక్కువ ఉందా తక్కువ ఉందా? ఇవన్నీ చూసుకొనే మేము చెప్పగలుగుతాం. ఇవన్నీ ఓకే, అన్నీ కరెక్ట్ ఉన్నాయి, మీకు ఏమీ జబ్బులు లేవు, అయినా స్నోరింగ్ ఉందంటే మీ గొంతులో టాన్సిల్స్ ఉన్నాయా, లేకపోతే నోస్లో మాంసం గడ్డలు అనేటివి పెరిగి ఉన్నాయా, DNS ఉన్నా వస్తుంది, హైపర్ట్రోఫిక్ టర్బినేట్స్ ఉన్నా కూడా వస్తుంది. ఇవన్నీ కాకుండా నాలుక అనేది మందంగా ఉందా మీకు, లేకపోతే నెక్ అనేది షార్ట్ ఉందా, ఇవన్నీ చూసుకొని అవన్నీ లేవు అని అన్నా మీకు ఇట్లాంటి స్నోరింగ్ ఇబ్బంది ఉందని అయితే ఒక స్లీప్ స్టడీ అని ఉంటుంది. స్లీప్ స్టడీ చేస్తే మనం దానికి ఎప్పుడెప్పుడు మీకు ఇబ్బంది అవుతుంది, ఎన్నిసార్లు నిద్రలో నుంచి లేస్తున్నారు, ఏమైనా పని చేస్తూ పడుకుంటున్నారా, ఇవన్నీ కూడా రూల్ అవుట్ చేసుకొని దాన్ని బట్టి మీకు మందులతో సరిపోతుందా, సర్జరీ అవసరమా అనేది నిర్ధారించిన తర్వాతనే చెప్పొచ్చు. ఊరికేనే ఏం టెస్టులు చేయకుండా అలా చెప్పలేము స్నోరింగ్ అనేది ప్రమాదకరమా కాదా అనేది. కంపల్సరీ టెస్టులు చేయాల్సిందే, కంపల్సరీ ఇవాల్యుయేషన్ అనేది మొత్తం చేసుకొనే చెప్పగలుగుతాము. చూసారు కదా వ్యూయర్స్, డాక్టర్ గారి సమాధానం. మీకు కూడా ఏదైనా ఆరోగ్య సమస్యలపై సందేహాలు ఉంటే మాకు వాట్సాప్ లేదా ఈమెయిల్ చేయండి. మా వాట్సాప్ నంబర్ 9000009203. మా మెయిల్ ఐడి ourdr123@gmail.com. మీ సలహాలు కమెంట్ బాక్స్ లో కమెంట్ చేయండి. మర్చిపోకుండా మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.